యేసుక్రీస్తు నామములో you each every one of you those who are available in the second day fasting prayer. ఈ రెండో రోజు 8 days to go our fast. ఇంకా 38 రోజులు ఉంది మన ఉపవాస ప్రార్థన. When they start the prayer in the fasting, అది స్టాప్ చేసేస్తారు. no, they leave the fast. ఉపవాసం ఆపేస్తారు. మీరు దేవుని యొక్క అద్భుతాలు పొందుకోవడానికి ఖచ్చితంగా దేవుని సన్నిధికి రావాలి. But I know and I believe our church believes till the end you will stand in the God's presence. 40 రోజులు ముగించేంత వరకు సంపూర్ణంగా మీరు come on this journey of fasting. ఎంతమంది ఉపవాస ప్రార్థనలు ఈ జర్నీలో మాతో కలిసి రావాలని ఆశపడుతున్నారు. ఏదో నేను అద్భుతం పొందుకోవడానికి కాదు కానీ మీ జీవితంలో మీరు గొప్ప కార్యాలు పొందుకోవాలని నా ఆశ. అనుకోవచ్చు వీళ్ళు రోజు ప్రార్థనకి వెళ్తారప్ప అని. But we know what we are going to get from God. కానీ మనం in God's presence. మీరు దేవుని సన్నిధికి వచ్చి దేవుని సన్నిధి నుంచి గొప్ప కార్యాలు ఆశ. మనకు వాగ్దానం ఏంటంటే ఈ నెలలో గొప్ప విజయాన్ని మీకు ఇస్తానని వాగ్దానం చేసినాడు. For the victory just was gone through the temptations. యేసుక్రీస్తు శోధనల గుండా వెళ్ళినప్పుడు he had only one thing to do. దానికి ఒకటే యేసయ్యకుంది. He has the word of God. ఆ జయించడం ఏంటంటే వాక్యం ద్వారానే. We are going to grow in the word 40 days. ఈ 40 రోజులు వాక్యంలో మనం ఎదగడానికి అంగీకరిస్తారు. Before this 40 days ends, ఈ 40 రోజులు ముగించే ముందుగానే Jesus took a victory over the devil. మీ జీవితంలో గొప్ప విజయం, సైతానుకు విజయం. When you believe, when you receive the word, you receive it in your life. మీ విజయము ఎక్కడుందంటే మీరు the last victory Jesus took upon the Satan on the cross of Calvary. యేసుక్రీస్తు లాస్ట్ విజయము మనం పొందుకోవాల్సినది యేసయ్య మన కొరకు పొంది he has overcome the death. ఆయన మరణము నుంచి విజయం పొందాడు. ఈ రిజరెక్ట్ కూడా మన దేవుడు సజీవంగా ఉన్నాడు. హల్లెలూయా. Jesus Christ is the same yesterday, today and forever. అంగా ఉన్నాడు అని. మారని దేవుడు. హల్లెలూయా. మారని దేవుడు. He is unchanging God. ఆయన మారని. చూసుకున్నాము మన యొక్క నేల అనే హృదయాన్ని ఏ విధంగా సిద్ధపరచాలి. మనము మన హృదయం అనే నేలను మంచిగా సిద్ధపరచుకొని దేవుని people not fertilizing the land that what they have, but they expect great things. మంచిగా ఉందా లేదా అని చూసుకోకుండా ఊరికే వింటారు వెళ్ళిపోతారు. ఆ వాక్యానికి ప్రతిఫలం ఉండదు. మాట్లాడిన దానికి ఇంకా లోతుగా మనం ఇప్పుడు తెలుసుకుందాము. ఈరోజు పొద్దున మాట్లాడినాము, వాళ్ళకి ప్రకటించడం జరిగింది. ఇప్పుడు మనం కొంచెం గ్లాన్స్ చూసి తర్వాత శుద్ధి చేసుకోవాలి. In this world you see any gardener, any person కూడా ఎప్పుడూ ఆల్సిగా ఉండరు, సోంబేరిగా ఉండరు. చూసినారా? వ్యవసాయం చేసే 4:30 ఎక్కువ అంటే 5 గంటలకి లేచి వాళ్ళ పొలంకి వెళ్ళిపోతారు. ఏమంటే 1:30 అట్లా ఇంటికి చేరుకుంటారు. వాళ్ళకి ధ్యాస అంతా ఎది మీద ఉందంటే పొలంలో ఆశతో ఉంటారు. హల్లెలూయా. హల్లెలూయా. అందుకే వ్యవసాయకుడు సో ఎక్స్పెక్టింగ్ what they have sown. వ్యవసాయకుడు చాలా చూస్తూ ఉంటారు. The day first they put a seed. మొదటి రోజున విత్తనాలు వేసిన తర్వాత మళ్ళీ విత్తనాలు వేస్తారు, మళ్ళీ దానికి నీళ్లు నాటుతారు. Then they used to put all kinds of any other trees, any other thistles, it was grown, they just pluck it out. So every day they do cultivate the land. ప్రతి రోజు దానికి ఏదో they have to do a harvest. ఎప్పుడైతే వాళ్ళు విత్తనాలు వేసిన ఆ రోజు నుండి వరకు వాళ్ళు సంతోషంగా అప్పుడు వరకు కార్యాలు జరిగిస్తా ఉంటారు, పని చేస్తా ఉంటారు. అదే విధంగా క్రైస్తవులు కూడా చర్చికి వాక్యాన్ని వింటాము. But they are not cultivate. ఏ విధంగా అయితే దానికి అన్ని చేస్తారో ఆ విధంగా మనం చేయకుండా విని వదిలేస్తే విన్నదానికి ప్రతిఫలం మనకు ఉండదు. Every time when you come you are preparing. వాక్యాన్ని విన్నప్పుడు తిరిగి వాక్యం వినేంత వరకు ఆ వాక్యానికి కావాల్సిన పంట కోయాలి. I am not going very deeper, but I will give a little glance and I am going to go to today message. Preparing means your heart must be ready. What it mean when you listen. వాక్యాన్ని వినేటప్పుడు మనం వేరే ఆలోచనలు అక్కడ ఇక్కడ మనం బాడీ అది వాక్యం సరిగా పని చేయలేదు. ఎందుకంటే వాళ్ళకి చాలా రకరకమైన ఆలోచనలు చాలా ఉన్నాయి. హల్లెలూయా. ఇది అన్ని ఉన్నప్పుడు దేవుడు మన జీవితంలో సాగిలపడి వినాలంట. హల్లెలూయా. అంటే మనం విన్నప్పుడు ప్రేయర్కి వస్తారు, మేము ఉపవాస ప్రేయర్ చేస్తా ఉన్నాము, మేము రోజు బైబిల్ దేవుడికి ఇస్తా ఉన్నాము,
వాళ్ళు ఏమేమి చేస్తాను ఊరికి సింపుల్ ఎగ్జాంపుల్ ఇస్తా ఉన్నాం. వాళ్ళ దేవునితో ఎదురు చూసే ఏమీ జరగదు. ఏమంటే వీళ్ళ మైండ్ అన్ని ఫుల్ పోయినప్పుడు అది పని చేయదు. ఇంకా సింపుల్ గా మీకు చెప్తాను అర్థం. వాక్యం ఈ వాక్యం ఎన్ని సంవత్సరాలుగా వింటా ఉన్నాం, నాకు తెలియకుండా ఏ వాక్యం ఉంది. బైబిల్ వాళ్ళ మైండ్ స్పిరిచువల్ అహంకారం ఉంటుంది, ప్రౌడ్ ఉంటుంది, గౌరవం ఉంటుంది. 65 రోజు ఉపవాసం ఉండి యేసయ్య సన్నిధిలో ప్రేయర్ చేసినా కూడా మీ హృదయం ఏ ప్రయోజనం మీకు లేదు, దేవుడికి లేదు. హల్లెలూయా. చాలా మంది అంటే చేసేస్తారు. ఒక మేక నరికేయంటే నరికేస్తారు. మనకి చేసేది కష్టం అంట. పాస్టర్ ఏమన్నా చెయ్యవలసిన ఏమన్నా చెప్పండి, ఇది ఎట్లా అవుతుంది? God will perform the miracle. దేవుడు ఆటోమేటిక్ గా నీ జీవితంలో అద్భుతాలు చేస్తాడు. So when is in God Psalms 100 and Psalms 46 I think అన్యజనులలో నేను మహోన్నతుడనగుదును, భూమి మీద నేను మహోన్నతుడనగు, I am the Lord. ఊరకుండుడి నేనే దేవుడనని తెలుసుకొనుడి. సైలెంట్ గా ఉండకుండా ఉంటాం కాబట్టి మన జీవితంలో అద్భుతాలు జరగవు. వదలతా ఉంటాం. ప్రేయర్ లో బాగా చెప్పినాం. ఏమంటే చాలా సార్లు మనమే యుద్ధం చేస్తాము, అప్పుడు యేసయ్య సైలెంట్ గా ఉంటారు. మనం యేసయ్య నీవు యుద్ధం చెయ్యి, ఈనాడు దేవుడు చెప్పినారు నీకు విజయం ఇస్తాము. ఏమిస్తాము? విజయం చెప్పినారంటే ఆ మాటలు పెట్టుకుని వాళ్ళతో గొడుగుపోతారు. అప్పుడు దేవుడు సైలెంట్ గా ఉంటారు. వాళ్ళే కొట్లాడ, వాళ్ళే అన్ని చేయాలని అనుకుంటారు. దేవుని సన్నిధిలో వచ్చి సైలెంట్ పగ తీర్చుకుంటారు. పగ తీర్చేది ఎవరి పని? దేవుని పని. చెప్పండి, ఎవరి పని? మీ పని. ఈ రోజు మనమే యుద్ధాలు చేస్తాం కాబట్టి దేవుడు సైలెంట్ గా ఉంటారు. ఇప్పుడు మన చర్చికి ల్యాండ్ తీసేది విజయం మాత్రం మనది. హల్లెలూయా. మనం చేయవలసిన ప్రేయర్ చేసి మనలో గాడ్ విల్ డు ఎవ్రీథింగ్ ఇన్ యువర్ లైఫ్. మన జీవితంలో దేవుని సన్నిధిలో సైలెంట్ గా ఉండడం అంటే ఊరికి ఉండడం కాదు, కానీ ఆ సైలెంట్ గా ఉండే సమయంలో మన హృదయాన్ని దేవుని కొరక 1:22 నుంచి ఎవరో చదివండి. But be the word and not James అధ్యాయము 22వ వచనం. మీరు మోసం చేసుకోకూడదు, విన్నవారుగా ఉండడు. హల్లెలూయా. హల్లెలూయా. Not only hearers of the word but doers. In 23 the Bible says, for if anyone is a hearer of the word and not వాక్యమును వినువాడై ఉండి దాని ప్రకారము ప్రవర్తింపని natural face in the mirror. మనం ఈ వాక్యం ప్రకారం నడుచుకోకుండా everything but you are not responding. మనము దాని ప్రకారం నడుచుకోకుండా ఇంకొక వచనం చూసుకున్నట్లయితే దాని కంటిన్యూస్ గా తానెట్టివాడు వెంటనే మరచిపోవును కదా. హల్లెలూయా. హల్లెలూయా. If you forget yourself and going away. మనము వాక్యం విని మర్చిపోతే, అదే విధంగా వాక్యం కూడా మనం విని మర్చిపోయే వారిగా ఉంటే వ్యర్థం. The perfect law of liberty and continues in it and is not సంపూర్ణమైన నియమములో తేరి చూచి నిలకడగా ఉండు వాడెవడో. Some people it may go above your head. Nothing is understand. ఈ వాక్యం వింటే కొంతమందికి ఏం చెప్తున్నాడంటే అద్దము వాక్యం. They use a mirror. మనము బయటికి వెళ్ళాలంటే అద్దం చూసుకో చాలా వస్తాయి. హల్లెలూయా. So we see once or twice many సరే అద్దం ముందు పెట్టుకొని చూసుకొని మేకప్ వేసుకుంటా ఉంటాము. I'm making you laugh, I understand. ఎందుకంటే కొంతమంది ఇట్లా మీతో నవ్వించినప్పుడు ఇంకా బాగా లోపలికి పోతుందని. Time before the mirror. మనము అద్దం ముందు చాలా సమయము వెచ్చిస్తాం, అది వేరే విషయము. That much you see, that much you want to see how the way I'm going. When you see step by step every second you set right things. ఒకటి తర్వాత ఒకటి చేస్తాం. So we are checking ourselves before the mirror. Is it much or not? పోనీ పౌడర్ ఎక్కువైందా? The color what you put in that when right. స్టిక్కర్ పెట్టుకొని కరెక్ట్ గా పెట్టుకున్నామా, పైకి కిందికి పెట్టుకున్నామా అని చూస్తాం. And you are saying that ఒకటి చెక్ చేసుకొని అందంగా ఉంటేనే బయటికి వెళ్తాం. Is it anyone is there in this place? Pastor మేము ఊరికే అర్థాలు ఊరికే చూస్తాం pastor. మేము పౌడర్ వేసుకోము. Here ఇక్కడ కూడా యాకోబు ఇక్కడ ఏం చెప్తున్నాడంటే, but I'm not doing. He is a person who look into this mirror and చదివేసి లేదంటే విని ఊరికి అట్లా వెళ్ళిపోయినారంటే మీరు అర్థాన్ని చూసి ఎవరైనా తెలిసిన వారు. హల్లెలూయా. Thank you Jesus. Hallelujah. ఇప్పుడు so now you are getting
you are hearing the word but not you do all the work what you are doing. మనం కూడా ఊరికి అర్థం చూసుకొని మనం వెళ్ళిపోయినామంటే ఓకే పాస్టర్ చెప్పినారు సండే రావాలా మళ్ళీ ఫాస్టింగ్ ప్రేరాము పేరుకి ఏమంటే రాలేదంటే పాస్టర్ ఫోన్ చేస్తారు, లేకపోతే పాస్టర్ వచ్చి ఇట్లా చూసి వెళ్ళిపోయే వాళ్ళలాగా ఉంటారు. హల్లెలూయా. The word, this is a mirror. ఇక్కడ యాకోబు చెప్తున్నాడు, ఈ వాక్యము అద్దం లాంటి నా ఫేస్ బానే ఉందిలే అని వెళ్ళిపోయినామంటే లేదా ఓకే కరెక్ట్ చెయ్యాలి. సారీ బాగా కట్టిన ఎప్పుడు మనం వచ్చినప్పుడు దేవుని వాక్యం ముందు పెట్టుకున్నప్పుడు మన జీవితం అనే విధంగా సెపరేట్ చేసుకోవాలి. కొంతమంది తొందరగా డ్రెస్ తింటారు, అర్థం సగం చేసి సగం వెళ్ళిపోయి తొందర పడినప్పుడు ఇట్లా జరుగుతుంది. Because they are not setting things for. యాకోబు ఏం చెప్తున్నాడంటే మీ జీవితానికి బైబిల్ అద్దం లాంటిది, క్లియర్ గా పరీక్షించుకోవాలి. What this mirror does in your life for today. అని ఇప్పుడు అద్దంలో ఉంటే మంచిగా ఉన్నామా లేదని ఎలాగైతే తెలుస్తుందో ఈ అర్థం చూస్తేనే మీకు అర్థం అవుతుంది మీరు ఎవరు. ఆమేన్. When you look into this mirror, you will find yourself ముందుకు వెళ్ళడానికి వాక్యంలో లోతైన అనుభవం పొందుకోవడానికి దేవుడు సహాయం చేయాలి. మనం ఈ వాక్యాన్ని చూసినప్పుడు ఇంకా మనం ఏమన్నా ఇంకా నా జీవితంలో ఏదైనా ఉందా అని పరీక్షించుకోవాలి. కొంతమంది పాపం సిగరెట్ తాగి ఇదన్నీ పెద్ద పెద్ద పాపం అనుకుంటారు. వాక్యం ఏం చెప్తుంది అనుకున్నారండి. వాళ్ళకి మీకు సహాయం చేసే చేతన అవుతుంది, అయినా కూడా అంటారు పాపం అయిపోయింది. సో చిన్న పాపాలు కూడా మనం చేయకుండా ఉండాలంటే దేవుని సన్నిధికి వచ్చినప్పుడు వాక్యం I told prepare your land and get the glance. నిన్నటి రోజున తెచ్చుకున్నప్పుడు మనం దేవుని యొక్క వాక్యాన్ని దేవుడు చెప్పినది gaze upon it. ఈ రోజు means you must think about it, how to set. అప్పుడు దేవుని మన హృదయాన్ని పరీక్షించుకోవాలి. When you check yourself before, చెక్ చేసుకున్నప్పుడు మనం దేవుని సన్నిధిలో పర్ఫెక్ట్ గా ఎవరి పత్రికల్లో మీరు మంచి దేవుడు గొప్ప దేవుడు ఆయనే. అక్కడ yourself I am not good, God is good. మనము దేవుని This mirror will help you this fasting prayer to set things right. When you look into this mirror, మనము ఈ వాక్యమైన అర్థాన్ని చూసినప్పుడు doing what you have to do, everything will teach. మనము ఎక్కడికి వెళ్ళి God's word the way that he blesses. మనము దేవుడు చేసుకోకుండా చదవాలి కదా అని చదివి వెళ్ళిపోతాం. In this world 3 people are there, so first page నుంచి లాస్ట్ పేజ్ వరకు వాళ్ళకి పూర్తిగా తెలుసు. ఏ పేజ్ వాళ్ళు చేంజ్ చేయలేరు. హల్లెలూయా. హల్లెలూయా. You don't need సహాయం చేయి అని ప్రార్థన చేసుకొని చదవాలి. Whoever read this, కానీ చదివినప్పుడు దేవుని గురించి నేను తెలుసుకోవాలి అనే ఆశ. when you have the intention, Lord I want to know you, మనం ఆశతో ఈ బైబిల్ చదివినప్పుడు ప్రతి వర్డ్ ప్రతి ఒక్క పదముని write it down and keep it for yourself and speak to God. మీరు మాట్లాడిందే ఆ వర్స్ ఆ పదము లేదంటే ఆ వచనము మీరు చదివినప్పుడు God says do this change. యెహోవా భయభక్తులు కలిగి ఉన్నావా అని దేవుడు మీరు ఆశతో చదివినప్పుడు దేవుడు చెప్పేటప్పుడు ఇది చెయ్యి ఇది చేయకూడదు ఈ విధంగా ఉండు అని మీతో మాట్లాడతాడు దేవుడు. Finish it after saying one thing. ఒక్క విషయం చెప్పుకొని ప్రార్థన ముగించుకుందాం. When you rushing into it, చాలా మంది మన ప్రార్థనకి జవాబు రాలేదంటే ఊరికే చేసి చదువుతారు. ఏమో లోపల పోతుందా మైండ్ తొందరలే ఉంటుంది. యేసయ్య అంటారు. ఆశ కలిగి యేసయ్య నాతో మాట్లాడు. ఎప్పుడు సైలెంట్ గా ఉండేది అట్మాస్ఫియర్, అప్పుడు దేవుని స్వరం మీకు. ఇప్పుడు మీరు ఫోన్ ఎత్తుకొని మాట్లాడకపోతే ఎవరో 2-3 మాటలు ఉంటారు. ద సేమ్ అన్న దేవుని సన్నిధిలో మనం పోయినప్పుడు మన ఊరికే ఉండకుండా అల్లరి చేసుకొని రష్ అప్ చేసుకొని many of the people that take the word and say Lord do it now వేచి ఉండయ్యలేదు. త్వరగా వెంటనే జరగాల. వెంటనే ఎప్పుడు దొరుకుతుంది. దేవుడు ఎక్కడ పెట్టినారు ఎప్పుడు జరుగుతుంది అంటారు. హల్లెలూయా. సిద్ధపరచుకోవాలి దేవుని సన్నిధిలో. When you prepare your heart, మనం మన హృదయం, your miracle will be at your hand. మనం అద్భుతం. When you check yourself before this mirror, ఎప్పుడు డోర్ డెలివరీ అవుతుందంటే మనకి తెలుసు ఓ మేము మంచివాడు గొప్పవాడు, నేను మంచిగా ఉన్నాను, ఏ పాపము చేయలేదు. హల్లెలూయా. హల్లెలూయా. Many of them deceiving them in your life. నీ అద్భుతాలు నీ దగ్గరే ఉన్నాయి. We are going to pray. మనం to see things, to expect God in God's presence. యేసయ్యతో చెప్పండి, యేసయ్యా
నా జీవితం సిద్ధపరచండి. నేను ఇంకా ఎక్కువ లోతుగా నేను తెలుసుకోవాలి. Prepare my heart to restored. అయ్యా నీ వాక్యం సెలవిస్తుంది ఊరక ఉండుడి నేనే యేసుక్రీస్తు నామములో. You each every one of you, those who are available in the second day fasting prayer. ఈ రెండవ రోజు 8 days to go our fast. ఇంకా 38 రోజులు ఉంది మన ఉపవాస ప్రార్థన. When they start the prayer in the fasting, అది స్టాప్ చేసేస్తారు. no, they leave the fast. ఉపవాసం ఆపేస్తారు. మీరు దేవుని యొక్క అద్భుతాలు పొందుకోవడానికి ఖచ్చితంగా దేవుని సన్నిధికి రావాలి. But I know and I believe our church believes till the end you will stand in the God's presence. 40 రోజులు ముగించేంత వరకు సంపూర్ణంగా మీరు come on this journey of fasting. ఎంతమంది ఈ ఉపవాస ప్రార్థనలు ఈ జర్నీలో మాతో కలిసి రావాలని ఆశపడి ఏదో నేను అద్భుతం పొందుకోవడానికి కాదు కానీ మీ జీవితంలో మీరు గొప్ప కార్యాలు పొందుకోవాలని నా ఆశ. అనుకోవచ్చు వీళ్ళు రోజు ప్రార్థనకి వెళ్తారప్ప అని. But we know what we are going to get from God. కానీ మనం in God's presence. మీరు దేవుని సన్నిధికి వచ్చి దేవుని సన్నిధి నుంచి గొప్ప కార్యాలు ఆశ. మనకు వాగ్దానం ఏంటంటే ఈ నెలలో గొప్ప విజయాన్ని మీకు ఇస్తానని వాగ్దానం చేసినాడు. For the victory just was gone through the temptations. యేసుక్రీస్తు శోధనల గుండా వెళ్ళినప్పుడు he had only one thing to get. ఒకటే ఒకటి యేసయ్యకుంది. He has the word of God. జయించడం ఏంటంటే వాక్యం ద్వారానే. We are going to grow in the word 40 days. ఈ 40 రోజులు వాక్యంలో మనం ఎదగడానికి అంగీకరిస్తారు. Before this 40 days ends, ఈ 40 రోజులు ముగించే ముందుగానే Jesus took a victory over the devil. మీ జీవితంలో గొప్ప విజయం, సైతానుకు విజయం. When you believe, when you receive the word, you receive it in your life. మీ విజయము ఎక్కడుందంటే మీరు the last victory Jesus took upon the Satan on the cross of Calvary. యేసుక్రీస్తు లాస్ట్ విజయము మనం పొందుకోవాల్సినది యేసయ్య మన కొరకు పొంది he has overcome the death. ఆయన మరణము నుంచి విజయం పొందాడు. ఈ రిజరెక్ట్ కూడా మన దేవుడు సజీవంగా ఉన్నాడు. హల్లెలూయా. Jesus Christ is the same yesterday, today and forever. అంగా ఉన్నాడు అని. మారని దేవుడు. హల్లెలూయా. మారని దేవుడు. He is unchanging God. ఆయన మారని. చూసుకున్నాము మన యొక్క నేల అనే హృదయాన్ని ఏ విధంగా సిద్ధపరచాలి. మనము మన హృదయం అనే నేలను మంచిగా సిద్ధపరచుకొని దేవుని people not fertilizing the land that what they have, but they expect great things. మంచిగా ఉందా లేదా అని చూసుకోకుండా ఊరికే వింటారు వెళ్ళిపోతారు. ఆ వాక్యానికి ప్రతిఫలం ఉండదు. మాట్లాడిన దానికి ఇంకా లోతుగా మనం ఇప్పుడు తెలుసుకుందాము. ఈరోజు పొద్దున మాట్లాడినాం, వాళ్ళకి ప్రకటించడం జరిగింది. ఇప్పుడు మనం కొంచెం గ్లాన్స్ చూసి తర్వాత శుద్ధి చేసుకోవాలి. In this world you see any gardener, any person కూడా ఎప్పుడూ ఆల్సిగా ఉండరు, సోంబేరిగా ఉండరు. చూసినారా? వ్యవసాయం చేసే 4:30 ఎక్కువ అంటే 5 గంటలకి లేచి వాళ్ళ పొలంకి వెళ్ళిపోతారు. ఏమంటే 1:30 అట్లా ఇంటికి చేరుకుంటారు. వాళ్ళకి ధ్యాస అంతా ఎది మీద ఉందంటే పొలంలో ఆశతో ఉంటారు. హల్లెలూయా. హల్లెలూయా. అందుకే వ్యవసాయకుడు సో ఎక్స్పెక్టింగ్ what they have sown. వ్యవసాయకుడు చాలా చూస్తూ ఉంటాడు. The day first they put a seed. మొదటి రోజున విత్తనాలు వేసిన తర్వాత మళ్ళీ విత్తనాలు వేస్తారు, మళ్ళీ దానికి నీళ్లు నాటుతారు. Then they used to put all kinds of any other trees, any other thistles, it was grown, they just pluck it out. So every day they do cultivate the land. ప్రతి రోజు దానికి ఏదో they have to do a harvest. ఎప్పుడైతే వాళ్ళు విత్తనాలు వేసిన ఆ రోజు నుండి వరకు వాళ్ళు సంతోషంగా అప్పుడు వరకు కార్యాలు జరిగిస్తా ఉంటారు, పని చేస్తా ఉంటారు. అదే విధంగా క్రైస్తవులు కూడా చర్చికి వాక్యాన్ని వింటాము. But they are not cultivate. ఏ విధంగా అయితే దానికి అన్ని చేస్తారో ఆ విధంగా మనం చేయకుండా విని వదిలేస్తే విన్నదానికి ప్రతిఫలం మనకు ఉండదు. Every time when you come you are prepared. వాక్యాన్ని విన్నప్పుడు తిరిగి వాక్యం వినేంత వరకు ఆ వాక్యానికి కావాల్సిన పంట కోయాలి. I am not going very deeper, but I will give a little glance and I am going to go to today message. Preparing means your heart must be ready. What it mean when you listen. వాక్యాన్ని వినేటప్పుడు మనం వేరే ఆలోచనలు అక్కడ ఇక్కడ మనం బాడీ అది వాక్యం సరిగా పని చేయలేదు. ఎందుకంటే వాళ్ళకి చాలా రకరకమైన ఆలోచనలు చాలా ఉన్నాయి. హల్లెలూయా. ఇది అన్ని ఉన్నప్పుడు దేవుడు మన జీవితంలో సాగిలపడి వినాలంట. హల్లెలూయా. అంటే
మనం విన్నప్పుడు ప్రేయర్కి వస్తారు, మేము ఉపవాస ప్రేయర్ చేస్తా ఉన్నాము, మేము రోజు బైబిల్ దేవుడికి ఇస్తా ఉన్నాము, వాళ్ళు ఏమేమి చేస్తాం ఊరికి సింపుల్ ఎగ్జాంపుల్ ఇస్తా ఉన్నాం. వాళ్ళ దేవునితో ఎదురు చూసే ఏమీ జరగదు. ఏమంటే వీళ్ళ మైండ్ అన్ని ఫుల్ పోయినప్పుడు అది పని చేయదు. ఇంకా సింపుల్ గా మీకు చెప్తాను అర్థం. వాక్యం, ఈ వాక్యం ఎన్ని సంవత్సరాలుగా వింటా ఉన్నాం, నాకు తెలియకుండా ఏ వాక్యం ఉంది. బైబిల్ మైండ్ లో స్పిరిచువల్ అహంకారం ఉంటుంది, ప్రౌడ్ ఉంటుంది, గౌరవం ఉంటుంది. 65 రోజు ఉపవాసం ఉండి యేసయ్య సన్నిధిలో ప్రేయర్ చేసినా కూడా మీ హృదయం ఏ ప్రయోజనం మీకు లేదు, దేవుడికి లేదు. హల్లెలూయా. చాలా మంది అంటే చేసేస్తారు, ఒక మేక నరికేయంటే నరికేస్తారు, మనకి చేస్తాను కష్టంగా ఉంటుంది. పాస్టర్ ఏమన్నా చెయ్యవలసిన ఏమన్నా చెప్పండి, ఇది ఎట్లా అవుతుంది? God will perform the miracle. దేవుడు ఆటోమేటిక్ గా నీ జీవితంలో అద్భుతాలు చేస్తాడు. So when is in God Psalms 100 and Psalms 46, I think అన్యజనులలో నేను మహోన్నతుడనగుదును, భూమి మీద నేను మహోన్నతుడనగు, I am the Lord. ఊరకుండుడి నేనే దేవుడనని తెలుసుకొనుడి. సైలెంట్ గా ఉండకుండా ఉంటాం కాబట్టి మన జీవితంలో అద్భుతాలు జరగవు, వదలతా ఉంటాం. ప్రేయర్ లో బాగా చెప్పినాం ఏమంటే, చాలా సార్లు మనమే యుద్ధం చేస్తాము, అప్పుడు యేసయ్య సైలెంట్ గా ఉంటారు. మనం యేసయ్య నీవు యుద్ధం చెయ్యి, ఈ నెల దేవుడు చెప్పినారు నీకు విజయం ఇస్తాము. ఏమిస్తాము? విజయం చెప్పినారంటే ఆ మాటలు పెట్టుకుని వాళ్ళతో గొడుగుపోతారు. అప్పుడు దేవుడు సైలెంట్ గా ఉంటారు. వాళ్ళే కొట్లాడ, వాళ్ళే అన్ని చేయాలని అనుకుంటారు. దేవుని సన్నిధిలో వచ్చి సైలెంట్ పగ తీర్చుకుంటారు. పగ తీర్చేది ఎవరి పని? దేవుని పని. చెప్పండి, ఎవరి పని? మీ పని. ఈ రోజు మనమే యుద్ధాలు చేస్తాం కాబట్టి దేవుడు సైలెంట్ గా ఉంటారు. ఇప్పుడు మన చర్చికి ల్యాండ్ తీసేది విజయం మాత్రం మనది. హల్లెలూయా. మనం చేయవలసిన ప్రేయర్ చేసి మనలో God will do everything in your life. మన జీవితంలో దేవుని సన్నిధిలో సైలెంట్ గా ఉండడం అంటే ఊరికి ఉండడం కాదు, కానీ ఆ సైలెంట్ గా ఉండే సమయంలో మన హృదయాన్ని దేవుని కొరక 1:22 నుంచి ఎవరో చదివండి. But be the word and not James అధ్యాయము 22వ వచనం. మీరు మోసం చేసుకోకూడదు, విన్నవారుగా ఉండదు. హల్లెలూయా. హల్లెలూయా. Not only hearers of the word but doers. In 23 the Bible says, for if anyone is a hearer of the word and not వాక్యమును వినువాడై ఉండి దాని ప్రకారము ప్రవర్తింపని natural face in the mirror. మనం ఈ వాక్యం ప్రకారం నడుచుకోకుండా everything but you are not responding. మనము దాని ప్రకారం నడుచుకోకుండా ఇంకొక వచనం చూసుకున్నట్లయితే దాని కంటిన్యూస్ గా తానెట్టివాడు వెంటనే మర్చిపోవును కదా. హల్లెలూయా. హల్లెలూయా. If you forget yourself and going away. మనము వాక్యం విని మర్చిపోతే, అదే విధంగా వాక్యం కూడా మనం విని మర్చిపోయే వారిగా ఉంటే వ్యర్థం. The perfect law of liberty and continues in it and is not సంపూర్ణమైన నియమములో తేరి చూచి నిలకడగా ఉండు వాడెవడో. Some people it may go above your head, nothing is understand. ఈ వాక్యం వింటే కొంతమందికి ఏం చెప్తున్నాడంటే అద్దము వాక్యం. They use a mirror. మనము బయటికి వెళ్ళాలంటే అద్దం చూసుకో చాలా వస్తాయి. హల్లెలూయా. So we see once or twice many సరే అద్దం ముందు పెట్టుకొని చూసుకొని మేకప్ వేసుకుంటా ఉంటాము. I'm making you laugh, I understand. ఎందుకంటే కొంతమంది ఇట్లా మీతో నవ్వించినప్పుడు ఇంకా బాగా లోపలికి పోతుందని. Time before the mirror. మనము అద్దం ముందు చాలా సమయము వెచ్చిస్తాం, అది వేరే విషయము. That much you see, that much you want to see how the way I'm going. When you see step by step every second you set right things. ఒకటి తర్వాత ఒకటి చేస్తాం. So we are checking ourselves before the mirror. Is it much or not? పోనీ పౌడర్ ఎక్కువైందా? The color what you put in that when right. స్టిక్కర్ పెట్టుకొని కరెక్ట్ గా పెట్టుకున్నామా, పైకి కిందికి పెట్టుకున్నామా అని చూస్తాం. And you are saying that ఒకటి చెక్ చేసుకొని అందంగా ఉంటేనే బయటికి వెళ్తాం. is it anyone is there in this place? Pastor మేము ఊరికే అర్థాలు ఊరికే చూస్తాం pastor. మేము పౌడర్ వేసుకోము. Here ఇక్కడ కూడా యాకోబు ఇక్కడ ఏం చెప్తున్నాడంటే, but I'm not doing. He is a person who look into this mirror and చదివేసి లేదంటే విని ఊరికి అట్లా వెళ్ళిపోయినారంటే మీరు అర్థాన్ని చూసి ఎవరైనా తెలుగు తెలిసిన వారు.
Hallelujah. Thank you, Jesus. Hallelujah. So now you are hearing the word, but not you do all the work what you are doing. మనం కూడా ఊరికి అర్థం చూసుకొని మనం వెళ్ళిపోయినామంటే, ఓకే పాస్టర్ చెప్పినారు సండే రావాలా, మళ్ళీ ఫాస్టింగ్ ప్రేరాము పేరుకి ఏమంటే రాలేదంటే పాస్టర్ ఫోన్ చేస్తారు, లేకపోతే పాస్టర్ వచ్చి ఇట్లా చూసి వెళ్ళిపోయే వాళ్ళలాగా ఉంటారు. హల్లెలూయా. The word, this is a mirror. ఇక్కడ యాకోబు చెప్తున్నాడు, ఈ వాక్యము అద్దం లాంటి, నా ఫేస్ బానే ఉందిలే అని వెళ్ళిపోయినామంటే లేదా ఓకే కరెక్ట్ చెయ్యాలి. సారీ బాగా కట్టిన ఎప్పుడు మనం వచ్చినప్పుడు దేవుని వాక్యం ముందు పెట్టుకున్నప్పుడు మన జీవితం ఉన్నామా అనే విధంగా సెపరేట్ చేసుకోవాలి. కొంతమంది తొందరగా డ్రెస్ తింటారు, అర్థం సగం చేసి సగం వెళ్ళిపోయి తొందర పడినప్పుడు ఇట్లా జరుగుతుంది. బికాస్ దే ఆర్ నాట్ సెట్టింగ్ థింగ్స్. యాకోబు ఏం చెప్తున్నాడంటే, మీ జీవితానికి బైబిల్ అద్దం లాంటిది, క్లియర్ గా పరీక్షించుకోవాలి. వాట్ this mirror does in your life for today అని ఇప్పుడు అర్థంలో ఉంటే మంచిగా ఉన్నామా లేదని ఎలాగైతే తెలుస్తుందో, ఈ అర్థం చూస్తేనే మీకు అర్థం అవుతుంది మీరు ఎవరు. ఆమేన్. when you look into this mirror you will find yourself. ముందుకు వెళ్ళడానికి, వాక్యంలో లోతైన అనుభవం పొందుకోవడానికి దేవుడు సహాయం చేయాలి. మనం ఈ వాక్యాన్ని చూసినప్పుడు ఇంకా మనం ఏమన్నా ఇంకా నా జీవితంలో ఏదైనా ఉందా అని పరీక్షించుకోవాలి. కొంతమంది సిగరెట్ తాగి ఇదన్నీ పెద్ద పెద్ద పాపం అనుకుంటారు. వాక్యం ఏం చెప్తుంది అనుకున్నారండి, వాళ్ళకి మీకు సహాయం చేసే చేతన అవుతుంది, అయినా కూడా అంటారు పాపం అయిపోయింది. సో చిన్న పాపాలు కూడా మనం చేయకుండా ఉండాలంటే దేవుని సన్నిధికి వచ్చినప్పుడు వాక్యం I told prepare your land and get the glance. నిన్నటి రోజున తెలుసుకున్నప్పుడు మనం దేవుని యొక్క వాక్యాన్ని దేవుడు చెప్పినది gaze upon it. ఈ రోజు means you must think about it, how to set. అప్పుడు దేవుని మన హృదయాన్ని పరీక్షించుకోవాలి. when you check yourself before చెక్ చేసుకున్నప్పుడు మనం దేవుని సన్నిధిలో పర్ఫెక్ట్ గా ఎవరి పత్రికల్లో మీరు మంచి దేవుడు, గొప్ప దేవుడు ఆయనే. అక్కడ yourself I am not good, God is good. మనము దేవుని this mirror will help you, this fasting prayer, to set things right. చెబుతున్నాను, when you look into this mirror మనము ఈ వాక్యమైన అర్థాన్ని చూసినప్పుడు doing what you have to do, everything will teach. మనము ఎక్కడికి వెళ్ళి God's word the way that he blesses. మనము దేవుడు చేసుకోకుండా చదవాలి కదా అని చదివి వెళ్ళిపోతాం. In this world 3 people are there, so ఫస్ట్ పేజ్ నుంచి లాస్ట్ పేజ్ వరకు వాళ్ళకి పూర్తిగా తెలుసు. ఏ పేజ్ వాళ్ళు జయించయ్యలేరు. హల్లెలూయా. హల్లెలూయా. You don't need సహాయం చేయి అని ప్రార్థన చేసుకొని చదవాలి. whoever read this కానీ చదివినప్పుడు దేవుని గురించి నేను తెలుసుకోవాలి అనే ఆశ. when you have the intention, Lord I want to know you, మనం ఆశతో ఈ బైబిల్ చదివినప్పుడు ప్రతి వర్డ్, ప్రతి ఒక్క పదము word write it down and keep it for yourself and speak to God. మీరు మాట్లాడండి ఆ వర్స్, ఆ పదము లేదంటే ఆ వచనము మీరు చదివినప్పుడు God says do this change. యెహోవా భయభక్తులు కలిగి ఉన్నావా అని దేవుడు మీరు ఆశతో చదివినప్పుడు దేవుడు ఇది చెయ్యి, ఇది చేయకూడదు, ఈ విధంగా ఉండు అని మీతో మాట్లాడతాడు దేవుడు. Finish it after saying one thing. ఒక్క విషయం చెప్పుకొని ప్రార్థన ముగించుకుందాం. when you rushing into it, చాలా మంది మన ప్రార్థనకి జవాబు రాలేదంటే ఊరికే చేసి చదువుతారు. ఏమో లోపల పోతుందా, మైండ్ తొందరలే ఉంటుంది. యేసయ్య అంటారు. ఆశ కలిగి యేసయ్య నాతో మాట్లాడు. ఎప్పుడు సైలెంట్ గా ఉండేది అట్మాస్ఫియర్, అప్పుడు దేవుని స్వరం మీకు. ఇప్పుడు మీరు ఫోన్ ఎత్తుకొని మాట్లాడకపోతే ఎవరో 2-3 మాటలు ఉంటారు. ద సేమ్ అన్న దేవుని సన్నిధిలో మనం పోయినప్పుడు మనం ఊరికే ఉండకుండా అల్లరి చేసుకొని రష్ అప్ చేసుకొని many of the people that take the word and say Lord do it now వేచి ఉండయ్యలేదు. త్వరగా వెంటనే జరగాల. వెంటనే ఎప్పుడు దొరుకుతుంది. దేవుడు ఎక్కడ పెట్టినారు, ఎప్పుడు జరుగుతుంది అంటారు. హల్లెలూయా. సిద్ధపరచుకోవాలి దేవుని సన్నిధిలో. when you prepare your heart, మనం మన హృదయం, your miracle will be at your hand. మనం ఆ అద్భుతం when you check yourself before this mirror, ఎప్పుడు డోర్ డెలివరీ అవుతుందంటే మనకి తెలుసు, ఓ మేము మంచివాడు, గొప్పవాడు, నేను మంచిగా ఉన్నాను, ఏ పాపము చేయలేదు. హల్లెలూయా. హల్లెలూయా.
many of them deceiving them to your life. నీ అద్భుతాలు నీ దగ్గరే ఉన్నాయి. We are going to pray మనం- and to see things, to expect God in God's presence. యేసుతో చెప్పండి, యేసయ్యా నా జీవితం సిద్ధపరచండి. నేను ఇంకా ఎక్కువ లోతుగా నేను Prepare my తెలుసుకోవాలి. heart to respond. అయ్యా నీ వాక్యం సెలవిస్తుంది, ఊరక ఉండుడి నేనే యేసుక్రీస్తు నామములో. You each every one of you, those who are available in the second day fasting prayer. ఈ రెండో రోజు 8 days to go our fast. ఇంకా 38 రోజులు ఉంది మన ఉపవాస When ప్రార్థన. they start the prayer in the fasting, అనే అది స్టాప్ చేసేస్తారు. no, they leave the fast. ఉపవాసం ఆపేస్తారు. No, మీరు దేవుని యొక్క అద్భుతాలు పొందుకోవడానికి ఖచ్చితంగా దేవుని సన్నిధికి రావాలి. but I know and I believe our church believes వారు అని till the end you will stand in the God's presence. 40 రోజులు ముగించేంత వరకు సంపూర్ణంగా మీరు Come on this journey of fasting. ఎంతమంది ఈ ఉపవాస ప్రార్థనలు ఈ జర్నీలో మాతో కలిసి రావాలని ఆశపడి, Your blessing. ఏదో నేను అద్భుతం పొందుకోవడానికి కాదు కానీ మీ జీవితంలో మీరు గొప్ప కార్యాలు పొందుకోవాలని నా ఆశ. అనుకోవచ్చు వీళ్ళు రోజు ప్రార్థనకి వెళ్తారప్ప అని, But we know what we are going to get from God. కానీ మనం Expectant in God's presence. మీరు దేవుని సన్నిధికి వచ్చి దేవుని సన్నిధి నుంచి గొప్ప కార్యాలు ఆశ. మనకు వాగ్దానం ఏంటంటే ఈ నెలలో గొప్ప విజయాన్ని మీకు ఇస్తానని వాగ్దానం చేసినాడు. For the victory, just was gone through the temptations. యేసుక్రీస్తు శోధనలు గుండా He had వెళ్ళినప్పుడు only one thing to get. దానికి ఒకటే ఒకటి యేసయ్యకుంది. He has the word of God. ఆ జయించడం ఏంటంటే వాక్యం ద్వారానే. We are going to grow in the word 40 days. ఈ 40 రోజులు వాక్యంలో మనం ఎదగడానికి అంగీకరిస్తారు. Before this 40 days ends, ఈ 40 రోజులు ముగించే ముందుగానే you will have a lot. Jesus took a victory over the devil. మీ జీవితంలో గొప్ప విజయం, సైతానుకు విజయం. When you believe, when you receive the word, you receive it in your life. మీ విజయము ఎక్కడుందంటే మీరు The last victory Jesus took upon the Satan on the cross of Calvary. యేసుక్రీస్తు లాస్ట్ విజయము మనం పొందుకోవాల్సినది యేసయ్య మన కొరకు పొంది he has overcome the death. ఆయన మరణము నుంచి విజయం పొందాడు. He resurrected. కూడా మన దేవుడు సజీవంగా That's what the ఉన్నాడు. Bible says. హల్లెలూయా. Jesus Christ is the same yesterday, today and forever. అంగా ఉన్నాడు అని. మారని దేవుడు. మారని Hallelujah. దేవుడు. He is unchanging God. ఆయన మారని చూసుకున్నాము. మన యొక్క నేల అనే హృదయాన్ని ఏ విధంగా సిద్ధపరచాలి. When the మనము మన హృదయం అనే నేలను మంచిగా సిద్ధపరచుకొని దేవుని people not fertilizing the land that what they have, but they expect great things. మంచిగా ఉందా లేదా అని చూసుకోకుండా ఊరికే వింటారు, వెళ్ళిపోతారు. ఆ వాక్యానికి ప్రతిఫలం ఉండదు. మాట్లాడిన దానికి ఇంకా లోతుగా మనం ఇప్పుడు తెలుసుకుందాము. ఈరోజు పొద్దున మాట్లాడినాం, వాళ్ళకి ప్రకటించడం జరిగింది. ఇప్పుడు మనం కొంచెం గ్లాన్స్ చూసి తర్వాత శుద్ధి చేసుకోవాలి. In this world you see any gardener, any person కూడా ఎప్పుడూ ఆల్సిగా ఉండరు, సోంబేరిగా ఉండరు. చూసినారా? వ్యవసాయం చేసే 4:30 ఎక్కువ అంటే 5 గంటలకి లేచి వాళ్ళ పొలంకి వెళ్ళిపోతారు. ఏమంటే 1:30 అట్లా ఇంటికి చేరుకుంటారు. వాళ్ళకి ధ్యాస అంతా ఎది మీద ఉందంటే పొలంలో ఆశతో ఉంటారు. హల్లెలూయా. హల్లెలూయా. అందుకే వ్యవసాయకుడు సో ఎక్స్పెక్టింగ్ what they have sown. వ్యవసాయకుడు చాలా చూస్తూ ఉంటాడు. The day first they put a seed. మొదటి రోజున విత్తనాలు వేసిన తర్వాత మళ్ళీ విత్తనాలు వేస్తారు, మళ్ళీ దానికి నీళ్లు నాటుతారు. Then they used to put all kinds of any other trees, any other thistles, it was grown, they just pluck it out. So every day they do cultivate the land. ప్రతి రోజు దానికి ఏదో They have to do a harvest. ఎప్పుడైతే వాళ్ళు విత్తనాలు వేసిన ఆ రోజు నుండి వరకు వాళ్ళు సంతోషంగా అప్పుడు వరకు కార్యాలు జరిగిస్తా ఉంటారు, పని చేస్తా ఉంటారు. అదే విధంగా క్రైస్తవులు కూడా చర్చికి Receive the word, వాక్యాన్ని వింటాము. but they are not cultivate. ఏ విధంగా అయితే దానికి అన్ని చేస్తారో ఆ విధంగా మనం చేయకుండా విని వదిలేస్తే విన్నదానికి ప్రతిఫలం మనకు ఉండదు. Every time when you come, you are preparing. వాక్యాన్ని విన్నప్పుడు తిరిగి వాక్యం వినేంత వరకు ఆ వాక్యానికి కావాల్సిన పంట I am not going very deeper, but I will give
a little glance and I'm going to go to today message. Hearing means your heart must be ready. What it mean when you listen? వాక్యాన్ని వినేటప్పుడు మనం వేరే ఆలోచనలు అది అక్కడ ఇక్కడ మనం బాడీ అది వాక్యం సరిగా పని చేయలేదు. ఎందుకంటే వాళ్ళకి చాలా రకరకమైన ఆలోచనలు చాలా ఉన్నాయి. హల్లెలూయా. ఇది అన్ని ఉన్నప్పుడు దేవుడు మన జీవితంలో సాగిలపడి వినాలంట. హల్లెలూయా. అంటే మనం విన్నప్పుడు ప్రేయర్కి వస్తారు, మేము ఉపవాస ప్రేయర్ చేస్తా ఉన్నాము, మేము రోజు బైబిల్ దేవుడికి ఇస్తా ఉన్నాము, వాళ్ళు ఏమేమి చేస్తాను ఊరికి సింపుల్ ఎగ్జాంపుల్ ఇస్తా ఉన్నాము. వాళ్ళ దేవునితో ఎదురు చూస్తే ఏమీ జరగదు. ఏమంటే వీళ్ళ మైండ్ అన్ని ఫుల్ పోయినప్పుడు అది పని చేయదు. ఇంకా సింపుల్ గా మీకు చెప్తాను అర్థం. ఈ వాక్యం ఎన్ని సంవత్సరాలుగా వింటా ఉన్నాం, నాకు తెలియకుండా ఏ వాక్యం ఉంది బైబిల్ మైండ్ లో స్పిరిచువల్ అహంకారం ఉంటుంది, ప్రౌడ్ ఉంటుంది, గౌరవం ఉంటుంది. 45 రోజు ఉపవాసం ఉండి యేసయ్య సన్నిధిలో ప్రేయర్ చేసినా కూడా మీ హృదయం ఏ ప్రయోజనం మీకు లేదు, దేవుడికి లేదు. హల్లెలూయా. చాలా మంది అంటే చేసేస్తారు, ఒక మేక నరికేయంటే నరికేస్తారు, మనకి చేసేది కష్టంగా ఉంటుంది. పాస్టర్ ఏమన్నా చెయ్యవలసిన ఏమన్నా చెప్పండి, ఇది ఎట్లా అవుతుంది? God will perform the miracle. దేవుడు ఆటోమేటిక్ గా నీ జీవితంలో అద్భుతాలు చేస్తాడు. So when it's in God Psalms 100 and Psalms 46, I think అన్యజనులలో నేను మహోన్నతుడనగుదును, భూమి మీద నేను మహోన్నతుడనగు, I am the Lord. ఊరకుండుడి నేనే దేవుడనని తెలుసుకొనుడి. సైలెంట్ గా ఉండకుండా ఉంటాం కాబట్టి మన జీవితంలో అద్భుతాలు జరగవు. వదరుతా ఉంటాం. ప్రేయర్ లో బాగా చెప్పినాం ఏమంటే చాలా సార్లు మనమే యుద్ధం చేస్తాము, అప్పుడు యేసయ్య సైలెంట్ గా ఉంటారు. మనం యేసయ్య నీవు యుద్ధం చెయ్యి, ఈ నెల దేవుడు చెప్పినారు నీకు విజయం ఇస్తాము. ఏమిస్తాము? విజయం చెప్పినారంటే ఆ మాటలు పెట్టుకుని వాళ్ళతో గొడుగుపోతారు. అప్పుడు దేవుడు సైలెంట్ గా ఉంటారు. వాళ్ళే కొట్లాడ, వాళ్ళే అన్ని చేయాలని అనుకుంటారు. దేవుని సన్నిధిలో వచ్చి సైలెంట్ పగ తీర్చుకుంటారు. పగ తీర్చేది ఎవరి పని? దేవుని పని. చెప్పండి, ఎవరి పని? మీ పని. ఈ రోజు మనమే యుద్ధాలు చేస్తాం కాబట్టి దేవుడు సైలెంట్ గా ఉంటారు. ఇప్పుడు మన చర్చికి ల్యాండ్ తీసేది విజయం మాత్రం మనది. హల్లెలూయా. మనం చేయవలసిన ప్రేయర్ చేసి మనలో God will do everything in your life. మన జీవితంలో దేవుని సన్నిధిలో సైలెంట్ గా ఉండడం అంటే ఊరికి ఉండడం కాదు, కానీ ఆ సైలెంట్ గా ఉండే సమయాల్లో మన హృదయాన్ని దేవుని కొరకుగా 1:22 నుంచి ఎవరో చదవండి. But be the word and not James అధ్యాయము 22వ వచనం. మీరు మోసం చేసుకోకూడదు, విన్నవారుగా ఉండదు. హల్లెలూయా. Not only hearers of the word but doers. In 23 the Bible says, for if anyone is a hearer of the word and not వాక్యమును వినువాడై ఉండి దాని ప్రకారము ప్రవర్తింప natural face in the mirror. మనం ఈ వాక్యం ప్రకారం నడుచుకోకుండా everything but you are not responding. మనము దాని ప్రకారం నడుచుకోకుండా ఇంకొక వచనం చూసుకున్నట్లయితే దాని కంటిన్యూస్ గా తానెట్టివాడు వెంటనే మర్చిపోవును కదా. హల్లెలూయా. You forget yourself and going away. మనము వాక్యం విని మర్చిపోతే, అదే విధంగా వాక్యం కూడా మనం విని మర్చిపోయిన వారిగా ఉంటే వ్యర్థం. అయ్యా నీ వాక్యం అనే అద్దం ముందు ఉంటున్నాము. ఏది పాపము శాపాలు ఏమున్నా మీరు తీసివేయమని ప్రార్థిస్తాము. అయ్యా ఎవరైనా మా సహోదరుడు వాళ్ళకి విరోధంగా నిలబడినామంటే అన్ని క్షమించండి. I have a wounds that anyone have done something that I have a pain in me. తీసివేయయ్యా. Lord help us to forget, oh God. అయ్యా ప్రతి విషయంలో ఇతరులను క్షమించే వారిగా నాకు మనసు దయచేయమని. Because Almighty He will bless you, He will lift you. విషయులకు దేవుడు విరోధంగా నిలబడతాడు. But if you are humble, God gives glory, oh God. అయ్యా నన్ను క్షమించండి, నీ ఎదుట తగ్గించుకోవడానికి so that we can receive everything that what you have restored. అయ్యా నువ్వు ప్రతి విశ్వాసుల కోసం నేను ప్రార్థిస్తున్నాను. In the name of Jesus we pray to get the victory in this month. ఆ శోధనలు జయించే శక్తి ప్రతి ఒక్కరికి ప్రమోషన్ వచ్చేలాగా నీకు సహాయం. In the name of Jesus, వారి కోసం
ప్రార్థిస్తున్నాం దేవా. Speak to the office. అందరినీ మీరు మాట్లాడండి. In this night we pray. ఈ రాత్రి కాల ఒక వెలుగు నైనా నీ యొక్క సన్నిధి ఆ బిడ్డలకు ఉండడానికి సహాయం చేస్తున్నామయ్యా. We pray for a good Lord healing in this full month of ఈ God. నెలలో ప్రతి ఒక్కరి కోసం పేరు పేరున ప్రార్థిస్తున్నాం. The strength of God will Lord fill them, oh God. కోరికలను మీరు తీర్చమని ప్రార్థిస్తున్నాం. Lord, we thank you for